천상에 태어났다. 무엇을 하는가에 마음을 두고 잘하고 잘못하는 일은 살피지 않아야 한다. 그보다는 먼저 자신의 잘못을 반성하고 잘못 배우는 한무신이를 이어 힘과 닦아야만 그 실천으로 바르면 반드시 그에 따른 복이 있을 것이다. 피해를 주는 벗과 짝하려면 차라리 홀로 돌을 덮는 편이 낫다. 돌을 배우는 데에는 따로 친구가 없으니 착한 벗을 만나지 못했다면 차라리 홀로 선을 파는 친구가 많으면 무엇에 쓸 수 있긴. 스스로 착함을 추구하면 근심이 온다. 마치 저 돌판의 코끼리처럼 걸림없이 수행해야 할 것이다. 진리를 배우는 상다운 것이여, 바른 길을 함께 갈 멋진 친구가 없거든. 차라리 홀로 어리석고 죄 짓는 데 짝을 짓지 말지. 차라리 홀로 선을 행할지어다. 어리석은 것과는 짝을 짓지 않아야 한다. 악행을 금하고 구독을 지키.
정신 안 되나?